한자를 배웁시다. 따라 읽어보세요. 지킬 수, 참진, 뜻지, 찰만, 쭈출축, 물건물, 뜻의, 옮길이, 옮길이. 두 자씩 읽어볼게요. 지킬 수, 참진, 뜻지, 찰만, 쭈출축, 물건물, 뜻의, 옮길이, 옮길이. 잘했어요. 이번엔 성독으로 읽어볼게요. 수, 지, 인, 지, 만, 하, 고. 수, 지, 인, 지, 만, 하, 고. 충, 물, 의, 로, 다. 충, 물, 의, 로, 다. 잘했어요. 수, 지, 인, 지, 만, 하, 고. 수, 지,, 뱉아. 고맙게 펜ABB. 감사합니다.